Namo Venkatesaya. Adhyatmika Viseshalu Swagatam, Munduga Pradhanam Salu. Tirumala Kshetramlo Anivara Asthanam Prarambham. Srivariki Pattu Vastralu Samarpinchina TTD GMGarlu, Chairman Evolu. Ghananga Srinivasa Mangapuramlo Anivara Asthanam. Sri Kalyana Venkateswaridiki Pattu Vastrala Samarpana. Marinta Kalatmakanga Srivari Vashika Brahmotsava Yerpatlu. Samiksha Samavesamlo TTD EO Anil Kumar Adesalu. Sri Venkateswarudiki Adaya Vyayalu Vinnavinche Sampradayam. Nedu Tirumalalo Shastroktanga Anivara Asthanam. Pratyeka Kathanam. Tirumala Kshetramlo Anivara Asthana Karyakramam Mangalavaram Udayam Angaranga Vaibhavanga Prarambhamaindi. Ee Sandarbhanga TTD Pedda GS Swami Chinna GS Swami Dharmakartala Mandali Adhyakshulu Putta Sudhakar Yadav EO Anil Kumar Singhal Mandali Sabhyulu Rudraraju Padmaraju Tirupati JEO Pola Bhaskar Dampatulu Itara Adhikarulu Archakulu Srivari Alayamlo Swami Ammavarlaku Samarpinchununna Pattu Vastralu Prasadalanu Ooregimpuga Tisukocharu. Tirupatiki Samipamloni, Srinivasa Mangapuram, Sri Kalyana Venkateswara Swamivari Alayamlo, Anivara Asthana Karyakramam, Sampradaya Baddhanga Jaragindi. Tirumala Tirupati Devsathanam Adhvaryamlo, Archakulu, Sridevi Bhudevi Sameta, Sri Kalyana Venkateswarudini, Alaya Pradakshinaga Ooreginchi, Mukhamandapamlo Kolavadicharu. Anantaram Swami Ammavarlaku, TTD Adhikarulu, Nutana Pattu Vastralanu, Dhwajastambha, Garuda Vimana Prakaranga Ooreginchi Tisukochi, Andajesaru. Apai Shodasupacharalu Purti Chesi, Edadi Poduvuna Swamivari Nitya Pujalu, Utsavadi Kainkaryalaku Vinyoginchina, Jama Karchula, Vivaralanu, Saviveranga Vinavinchi, Asthanam Samarpincharu. Tirumala Tirupati Devsathanam Adhvaryamlo, Srinivasa Mangapuramlo, Sri Kalyana Venkateswara Swamivari Alayamlo, Sakshatkara Vaibhavotsavalu, Ghananga Prarambhamayyayi. Tirupatiki Samipamloni, Srinivasa Mangapuramlo, Sri Kalyana Venkateswara Swamivari, Sakshatkara Vaibhavotsavalu, Vaibhavanga Prarambhamayyayi. Utsavalo Bhaganga, Somavaram Udayam, Swamivariki, Snapana Tirumanjana Nirvahincharu. Alaya Avanalo Erpatu Chesina Snana Peethampai, Sridevi Bhudevi Sameta, Sri Kalyana Venkateswara Swamivarini Venchepu Chesi, Mangala Dravyalato Abhishekam Chesaru. Pasupu, Chandanam, Tulasi Malalanu Samarpinchi, Mela Talala Naduma, Snavana Tirumanjanam, Naina Manoharanga Jaripi, Dhupam, Deepam, Nivedanam, Harati Samarpincharu. Bhaktulu Sahasra Dharallo, Sarvantaryamini Sevinchi, Pulakincharu. Anantram Swamivari Vunjala Seva Jarigindi. Ubhaya Devarula Sameta Swamivarini, Archakulu Sakala Sobhitanga Alankarinchi, Voilalo Venchepu Chesaru. Mangala Dhanula Naduma, Swamivari Vunjala Seva, Viseshanga Sagindi. ఆ తర్వాత కళ్యాణ వెంకటేశ్వర స్వామివారు తిరుచిపై ఊరేగుతూ భక్తులకు దర్శనమిచ్చారు. సుందరంగా అలంకార భూషితులైన స్వామివారు తిరుచిపై ఆసీనులను చేసి బాజా భజంత్రీల నడుమ ఆలయ మాడవీధిలో ఊరేగుతూ భక్తుల కర్పూర హారతులు అందుకున్నారు. తిరుమల శ్రీవారి వార్షిక నవరాత్రి బ్రహ్మోత్సవాలలో భక్తులను విశేషంగా ఆకట్టుకునేలా కళా బృందాలను ఏర్పాటు చేయాలని టీటీడీ ఈవో అనిల్ కుమార్ సింఘాల్ ఆదేశించారు. తిరుపతిలోని టీటీడీ పరిపాలనా భవనంలోని సమావేశ మందిరంలో ఆయన సీనియర్ అధికారులతో సమావేశం నిర్వహించారు. తిరుపతిలోని టీటీడీ పరిపాలనా భవనంలో సమావేశ మందిరంలో ఆయన సీనియర్ అధికారులతో సమావేశం నిర్వహించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ శ్రీవారి వాహన సేవలలో దాదాపు 10 రాష్ట్రాలకు చెందిన వివిధ కళా బృందాలను ఆహ్వానించే విషయమై సంబంధిత రాష్ట్రాల అధికారులతో సంప్రదించాలని జేఈఓ పోల భాస్కర్ను కోరారు.
శ్రీవారి బ్రహ్మోత్సవాలకు సంబంధించిన పనులను సకాలంలో పూర్తి చేయాలని ఇంజనీరింగ్ అధికారులను ఆదేశించారు. తిరుమలలో భక్తులకు సమగ్ర సమాచారం తెలిసేలా డిజిటల్ డిస్ప్లే బోర్డులు ఏర్పాటు చేయాలన్నారు. తిరుమలలో వివిధ ప్రాంతాలలో సూచిక బోర్డులు ఏర్పాటుకు నిపుణులతో సంప్రదింపులు జరపాలన్నారు. శ్రీవారి దర్శనానికి వస్తున్న భక్తుల సంఖ్య ఖచ్చితంగా తెలిసేలా సాఫ్ట్వేర్ ఉపయోగించే విధానంపై సాధ్యాసాధ్యాలను పరిశీలించాలన్నారు. రానున్న శ్రీవారి బ్రహ్మోత్సవాలను దృష్టిలో పెట్టుకుని తిరుమలలోని అతిథి గృహాలన్నింటినీ ఎటువంటి సమస్యలు తలెత్తకుండా సిద్ధం చేయాలన్నారు. కన్యాకుమారి, హైదరాబాద్లో నిర్మిస్తున్న శ్రీ వెంకటేశ్వర స్వామివారి ఆలయాల పనులు వేగవంతం కావాలని ఆదేశించారు. అదేవిధంగా టీటీడీ పరిధిలో ఉన్న బయటి ప్రాంతాల ఆలయాలలో అభివృద్ధి పనులు సకాలంలో పూర్తి చేయాలన్నారు. తిరుమల శ్రీవారి ఆలయంలో ఈ నెల 17న ఆణివారాస్థానం జరగనుంది. ఇందుకోసం తిరుమల తిరుపతి దేవస్థానం ఏర్పాట్లను పూర్తి చేసింది. ఆణివారాస్థానం సందర్భంగా ఆర్జిత సేవలైన అష్టదళ పాద పద్మారాధన, కళ్యాణోత్సవం, బ్రహ్మోత్సవం, వసంతోత్సవం, సహస్ర దీపాలంకరణ, ఊంజల్ సేవలను టీటీడీ రద్దు చేసింది. ఏటా సౌరమానం ప్రకారం దక్షిణాయన పుణ్యకాలంలో కర్కాటక సంక్రాంతిన ఆణివార ఆస్థానం నిర్వహించడం సంప్రదాయం. సౌరమానాన్ని అనుసరించే తమిళుల కాలమానం ప్రకారం ఆణిమాసం చివరి రోజున నిర్వహించే కొలువు కావడంతో ఆణివార ఆస్థానం అనే పేరు సార్థకమైంది. పూర్వం మహంతులు దేవస్థాన పరిపాలనను ఈ పర్వదినం నుంచే మొదలుపెట్టారు. పూర్వం ఆదాయ వ్యయాల లెక్కలు చూసి నూతన ఆర్థిక సంవత్సరాన్ని ఆణివార ఆస్థానం పర్వదినం నుంచే ఆరంభించేవారట. చారిత్రక ఆధారాలను అనుసరించి ఒక మహంతు ఆలయ పరిపాలన బాధ్యతలను మరొక మహంతుకు అప్పగించే రోజు కూడా ఇదే కావడం విశేషం. అందుకు అనుగుణంగా తాళాలను తీసుకుని ఆలయ ప్రదక్షిణగా ఉత్సవమూర్తుల చెంత ఉంచి హారతి ఇచ్చాక మరొకరు తాళాలను తీసుకుంటారు. ఈ సందర్భంగా స్వామివారికి విశేష కైంకర్యాలు, నివేదనలు, వైదిక కార్యక్రమాలు నిర్వహిస్తారు. తిరుమల తిరుపతి దేవస్థానం ధర్మకర్తల మండలి ఏర్పాటయ్యాక వార్షిక బడ్జెట్ను ఫిబ్రవరి, మార్చ్ నెలలకు మార్పు చేశారు. ఈ నేపథ్యంలో ఈ నెల 17న ఆణివార ఆస్థానాన్ని పురస్కరించుకుని టీటీడీ ఏర్పాట్లను పూర్తి చేసింది. మంగళవారం ఉదయం ఆలయంలోని బంగారు వాకిలి ముందున్న ఘంటా మండపంలో సర్వభూపాల వాహనంలో ఉభయ దేవేరుల సమేత మలయప్ప స్వామివారిని, అభిముఖంగా గరుత్మంతుని వేంచేపు చేస్తారు. మరో పీఠంపై స్వామివారి సర్వ సైన్యాధ్యక్షులు విశ్వక్సేనుల వారిని దక్షిణాభిముఖంగా కొలువు తీరుస్తారు. ఉత్సవమూర్తులకు ఆనంద నిలయానికి ప్రత్యేక పూజలు చేసి విశేష నివేదనలు సమర్పిస్తారు. సాయంత్రం శ్రీదేవి, భూదేవి సమేత మలయప్ప స్వామివారికి పుష్ప పల్లకి సేవను నేత్రపర్వంగా నిర్వహిస్తారు. తమిళనాడులోని ప్రసిద్ధ క్షేత్రం శ్రీరంగం శ్రీ రంగనాథస్వామి ఆలయం నుంచి శ్రీవారికి సారి వస్తుంది. ఇక జీఎంగారులు, ఉన్నతాధికారులు పెద్ద వెండి తట్టలో మడత పెట్టిన 6 పెద్ద వస్త్రాలను శిరస్సున ధరించి మంగళ వాయిద్యాల మధ్య యోగ నరసింహస్వామి ఆలయం నుంచి బయలుదేరి శ్రీవారి ఆలయంలోని ధ్వజస్తంభం ప్రదక్షిణగా బంగారు వాకిలి చెంతకు చేరుకుని స్వామివారికి సమర్పిస్తారు. స్వామివార్లకు ఆ పట్టు వస్త్రాలను అలంకరించిన తరువాత శ్రీవారి ఆలయ ప్రధానార్చకులు శ్రీవారి పాద వస్త్రంతో పరివట్టం చుట్టుకుని బియ్యపు దక్షిణ స్వీకరించి నిత్యైశ్వర్యోభవ అని ఆశీర్వదిస్తారు. అనంతరం జీఎంగార్లకు, టీటీడీ ఈవోకు లచ్చన అనే తాళపు చెవి గుత్తిని వరుస క్రమంలో కుడిచేతికి తగిలిస్తారు. హారతి, చందనం, తాంబూలం, తీర్థం, శఠారి మర్యాదలు చేశాక తాళం చెవి గుత్తిని శ్రీవారి పాదాల చెంత ఉంచడంతో ఆణివార ఆస్థానం ముగుస్తుంది. ప్రసిద్ధ శైవక్షేత్రంగా అలరారుతున్న తిరుపతి కపిలతీర్థంలోని శ్రీ కపిలేశ్వర స్వామివారి ఆలయంలో ఊంజల్ సేవ జరిగింది. తిరుమల తిరుపతి దేవస్థానం ఆధ్వర్యంలో అలరారుతున్న ఈ ఆలయంలో ప్రతి సోమవారం ఊంజల్ సేవ నిర్వహించడం సంప్రదాయం. ఈ సందర్భంగా కామాక్షి సమేత కపిలేశ్వర స్వామివారిని సకల శోభితంగా అలంకరించి ఆలయ ఆవరణలోని ఊంజల్ మండపంలో కొలువదీర్చారు. వేదం, నాదం, గీతం సహితంగా ఆది దంపతుల ఊంజల్ సేవ మనోహరంగా సాగింది. భక్తులు కామాక్షి సమేత కపిలేశ్వర స్వామివారిని ఊంజల్ సేవలో దర్శించి ధన్యులయ్యారు.
విశాఖ మహానగరం చౌట్రి ప్రాంతంలోని జగన్నాథ స్వామివారి సన్నిధి శ్రీ మహావిష్ణువు దశావతార విరాట్ ఉత్సవాలతో శోభిల్లుతోంది. బలభద్ర సుభద్ర సహితంగా జగన్నాథుడు కూర్మావతారంలో భక్తులను కనువిందు చేశారు. విశాఖ వాసులు భారీగా ఆలయానికి తరలివచ్చి కూర్మావతారమూర్తిని సేవించి తరించారు. కడప జిల్లా వల్లూరులోని శ్రీ లక్ష్మీ చెన్నకేశవ సహిత కాశీ విశ్వేశ్వర స్వామివారి పుష్పగిరి క్షేత్రం మహాన్యాస పూర్వక రుద్రాభిషేకంతో పరవశించింది. రెండో కాశీగా వినితికెక్కిన ఈ క్షేత్రంలో విశ్వేశ్వరుడికి ఆషాఢమాస పూజల్లో భాగంగా నమక చమక పారాయణాలతో అర్చకులు పంచామృతాభిషేకాలు నిర్వహించారు. అభిషేకానంతరం పుష్పమాలలు బిల్వపత్రాలు భస్మ చందనాదులతో స్వామివారిని అలంకరించి భక్తులకు దర్శనం కల్పించారు. అలాగే ఇటు అనంతపురం శృంగేరి శంకరమఠంలో శ్రీ చంద్రమౌళీశ్వరుడికి అభిషేక సేవ ఘనంగా జరిగింది. పంచామృతాలతో స్వామివారికి శైవాగమ సంప్రదాయంలో అభిషేకం పూర్తి చేసి మంగళహారతులు అందజేశారు. శ్రీకాళహస్తిలోని శ్రీ ద్రౌపది సమేత ధర్మరాజుల ఆలయంలో వార్షికోత్సవాలు కోలాహలంగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా ద్రుపద రాజ్యంలో ద్రౌపది స్వయంవర ఘట్టంలో పాండవ మధ్యముడు అర్జునుడు మత్స్య యంత్రాన్ని ఛేదించి ద్రౌపదిని మనువాడే బృహత్తర ఘట్టం కాళహస్తి వీధిలో అద్భుతంగా ఆవిష్కృతమైంది. పుష్ప పల్లకిపై ధనుర్ధారి అర్జునుడు విజయుడై ఊరేగే సన్నివేశాన్ని భక్తులు కనులారా దర్శించుకుని పులకించారు. విజయనగరం జిల్లా బలిజపేటలోని పురాతన శ్రీ జగన్నాథ స్వామివారి ఆలయంలో జగన్నాథుడి రథయాత్ర మహోత్సవం కన్నుల పండుగగా జరిగింది. బలభద్ర సుభద్ర సహిత జగన్నాథ స్వామివారిని అందమైన అలంకరణలో ప్రత్యేకంగా ఏర్పాటు చేసిన పుష్పరథంపై కొలువుదీర్చి రథయాత్ర నిర్వహించారు. భక్తులు జయ జయ జగన్నాథ అంటూ భక్తి పరవశంతో స్వామివారి రథయాత్రలో పాల్గొన్నారు. విశాఖపట్టణం హెచ్బి కాలనీలోని శ్రీ అంబికా పరమేశ్వరాలయంలో స్వామివారికి ప్రత్యేక పూజలు జరిగాయి. ముందుగా జగన్మాత అంబికాదేవిని రజత కవచంతో అలంకరించారు. ఆపై శ్రీ పరమేశ్వరుడికి పంచామృతాభిషేకం నిర్వహించి భక్తులకు దర్శన భాగ్యం కల్పించారు. అలాగే కొత్త వెంకోజిపాలెంలోని శ్రీ గౌరీ జ్ఞానేశ్వర స్వామివారి సన్నిధిలో స్వామివారికి క్షీరాభిషేకం నేత్రపర్వంగా జరిగింది. అర్చకులు శాస్త్రోక్తంగా జ్ఞానేశ్వరుడిని అభిషేకించి హారతులు అందజేశారు. ఇక ఇటు విశాఖ జిల్లా పెందుర్తి సమీపంలోని పినగాడి శ్రీ చౌడేశ్వర స్వామి దేవాలయం హరహర మహాదేవ నామంతో ప్రతిధ్వనించింది. లోక సంరక్షకుడు శ్రీ చౌడేశ్వరుడిని అర్చకులు రుద్రాభిషేకంతో సేవించారు. ఆపై చందన సహిత పసుపు వర్ణ పుష్పమాలలతో అలంకరించి మహామంగళ నీరాజనాలు సమర్పించారు. ఇప్పుడొక చిన్న విరామం. శ్రీ వెంకటేశ్వర ప్రాణదాన ట్రస్ట్ మానవ సేవే మాధవ సేవ అనే మహత్తర ఆశయంతో ప్రాణాంతక వ్యాధులతో కొట్టిమిట్టాడే నిరుపేదలైన రోగులకు ఉచిత వైద్య చికిత్సను అందించేందుకు శ్రీ వెంకటేశ్వర ప్రాణదాన ట్రస్ట్ను స్విమ్స్ ఆసుపత్రి ద్వారా నిరంతరాయంగా నడుపుతోంది తిరుమల తిరుపతి దేవస్థానం. ఈ బృహత్తర కార్యక్రమానికి మీరు చేయూతనివ్వండి. ఆ శ్రీనివాసుని కటాక్షాన్ని నిండుగా పొందండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నంబర్లు 0877-22-77-77 0877-22-33-333 లేదా టిటిడి వెబ్సైట్ను చూడండి. www.tirumala.org లేదా www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. హైదరాబాద్ నగరంలోని వివిధ ఆలయాలు ఆధ్యాత్మిక శోభతో ప్రకాశించాయి. ఆషాఢమాసం ప్రారంభం సందర్భంగా వివిధ ఆలయాల్లో నిర్వహించిన విశేష అర్చనలు భక్తులకు పరవశాన్ని అందించాయి. సికింద్రాబాద్ కోనేరు వీధిలోని సుదర్శన భూ వరాహస్వామి ఆలయంలో స్థాపన తిరుమంజనం జరిగింది. ఆలయ ఆవరణలో ప్రత్యేకంగా ఏర్పాటు చేసిన స్నానపీఠంపై స్వామి అమ్మవార్లను కొలువు తీర్చి పంచామృతాలు పరిమళ ద్రవ్యాలతో అభిషేకం చేశారు. ఆపై పవిత్ర జలాలతో స్థాపన తిరుమంజనం నిర్వహించి నక్షత్ర మహాహారతులు సమర్పించారు. సుగంధ ద్రవ్యాల్లో స్వామివారిని సేవించి భక్తులు పరవశులయ్యారు. సికింద్రాబాద్ ఉజ్జయిని మహంకాళి ఆలయం బోనాలకు సిద్దమైంది. ఎదుర్కోలు ఉత్సవంతో ఆషాఢ బోనాలకు ఆలయ అధికారులు శ్రీకారం చుట్టారు. పుష్పగిరి పీఠాధిపతి శ్రీ విద్యాశంకర భారతీతీర్థ స్వామీజీ ఆలయానికి వచ్చి అమ్మవారికి స్వర్ణ పుష్పార్చన నిర్వహించారు. వివిధ వర్ణాలతో అలంకరించిన ఘటాలను భక్తులు ఊరేగింపుగా మహంకాళి ఆలయానికి తీసుకువచ్చి అమ్మవారికి సమర్పించి మొక్కులు తీర్చుకున్నారు. అలాగే నాచారంలోని శ్రీ మహాకాళి సమేత శ్రీ మహాకాళేశ్వర స్వామి ఆలయంలో ప్రత్యేక పూజలు జరిగాయి. అభిషేక ప్రియుడైన స్వామివారికి అర్చకులు పంచామృతాలు సుగంధ ద్రవ్యాలు పవిత్ర జలాలతో అభిషేకం చేశారు. ఆ తర్వాత సుగంధం పూలు విభూతితో అలంకరించి ధూపదీప నివేదనలు అర్పించారు.
ఇక హబ్సిగూడ వెలుగుగుట్టపై ప్రకృతి రమణీయతతో ప్రశాంత వాతావరణంలో నిలవైన శ్రీ భ్రమరాంబిక సమేత శ్రీ మల్లికార్జున స్వామివారి ఆలయంలో అభిషేకం విశేష అర్చనలు నిర్వహించారు. గర్భాలయంలో నందీశ్వరునిపై త్రిశూల ధారి అయి పుష్పశోభితంగా అనుగ్రహిస్తున్న స్వామివారిని దర్శించి భక్తులు ముగ్ధులయ్యారు. శివలింగానికి నమక చమక సహితంగా ఫలరసాలు పరిమళ ద్రవ్యాలతో అభిషేకం చేశారు. విభూది మారేడు దళాలు గంధం పూలమాలలతో సుందరంగా అలంకరించారు. అష్టోత్తర శతనామార్చనలు చేసి మంగళహారతులు ఇచ్చారు. అమ్మలకన్న అమ్మ ముగ్గురమ్మల మూలపుటమ్మగా భక్తుల ఆరాధనలు అందుకుంటున్న వరంగల్లోని శ్రీ భద్రకాళి అమ్మవారి ఆలయంలో శాకంబరి ఉత్సవాలు ఘనంగా జరుగుతున్నాయి. 3 రోజుల పాటు జరుగుతున్న ఈ ఉత్సవాల్లో భాగంగా అమ్మవారు విశేష అలంకారంలో భక్తులకు దర్శనమిచ్చారు. చల్లని తల్లిని మనసారా దర్శించి భక్తులు ఆలయ ఆవరణలో దీపాలు వెలిగించి మొక్కులు తీర్చుకున్నారు. తెలంగాణ రాష్ట్రం షాద్నగర్ మండలం రామేశ్వరం గ్రామంలోని శ్రీరామలింగేశ్వర స్వామివారి ఆలయంలో స్వామివారికి ప్రత్యేక అభిషేకం జరిగింది. విశాలమైన ఆవరణలో కోనేటి మధ్యన ఉన్న మహాదేవుడి విగ్రహమూర్తి ఆలయానికి ప్రత్యేక ఆకర్షణగా నిలుస్తోంది. శిల్పశోభితంగా అలరాతున్న ఈ ఆలయంలో మాసోత్సవాలు కన్నుల పండుగగా జరుగుతాయి. ఈ నేపథ్యంలో స్వామివారికి భక్తులే అభిషేకాన్ని జరుపుకుని నీరాజనాలు సమర్పించారు. అలాగే జడ్చర్ల మండల కేంద్రంలోని శ్రీ వాసవి కన్యకా పరమేశ్వరీదేవి ఆలయంలో శివుడికి పంచామృతాభిషేకం జరిగింది. అమ్మవారి సన్నిధిలో ఉపాలయంగా వెలసిల్లుతున్న శ్రీ భీమలింగేశ్వర స్వామివారి ఆలయంలో వివిధ ద్రవ్యాలతో స్వామివారికి అభిషేకం చేసి హారతులిచ్చారు. నిజామాబాద్ లోని పోచమ్మ ఆలయం బోనాల సందడితో శోభిల్లింది. చల్లని తల్లి కటాక్షించు అంటూ అమ్మవారికి భక్తులు బోనాలు సమర్పించి పరవశులయ్యారు. సంప్రదాయ వస్త్రధారణలో మహిళలు చక్కగా పూలతో అలంకరించి బోనాలను శిరస్సున ధరించి డప్పు వాయిద్యాల నడుమ ఊరేగింపుగా పోచమ్మ తల్లి ఆలయానికి చేరుకున్నారు. అమ్మవారికి బోనాలను సమర్పించి ఆశీస్సులు అందుకున్నారు. అలాగే నిజామాబాద్ లోని స్వయంభకు శంభులింగేశ్వర స్వామివారికి ఆలయంలో అభిషేకం జరిగింది. వివిధ ద్రవ్యాలతో అభిషేకం నిర్వహించాక శివలింగానికి పుష్పార్చనలు చేసి ధూప దీప నివేదనలు సమర్పించారు. తూర్పుగోదావరి జిల్లా పిఠాపురం కోటగుమ్మంలో నెలవైన గణేశ ఆలయంలో స్వామివారికి అభిషేకం జరిగింది. ఆషాఢమాసం ప్రారంభం సందర్భంగా విఘ్నరాజాధిపతి శ్రీ వినాయక స్వామివారికి అర్చకులు అష్టోత్తరాలను పారాయణం చేస్తూ పలు ద్రవ్యాలతో అభిషేకాన్ని నిర్వహించారు. అనంతరం పుష్పశోభితంగా అలంకరించిన స్వామివారికి నివేదనలు హారతులు సమర్పించి భక్తులకు దర్శన భాగ్యం కల్పించారు. విజయవాడలోని శ్రీ రామలింగేశ్వర స్వామివారి ఆలయం శివనామస్మరణతో ప్రతిధ్వనించింది. ఆషాఢమాసాన్ని పురస్కరించుకుని రామలింగేశ్వర స్వామివారికి పంచామృతాలు విభూతితో భక్తి శ్రద్ధలతో అభిషేకాన్ని నిర్వహించారు. చక్కగా అలంకరించి హారతులు సమర్పించారు. భక్తులు అశేషంగా ఆలయానికి చేరుకుని స్వామివారిని దర్శించుకుని తన్మయులయ్యారు. వరంగల్ ములుగు రోడ్డులోని శ్రీ వరద దత్తాత్రేయ స్వామివారి ఆలయంలో అభిషేకం జరిగింది. ఆషాఢమాసాన్ని పురస్కరించుకుని స్వామివారికి తైలాభిషేకం చేశారు. ఆపై పరిమళ ద్రవ్యాలతో మనోహరంగా అభిషేకాన్ని నిర్వహించారు. భక్తుల అభిషేక ద్రవ్యాల్లో దత్తాత్రేయ స్వామివారిని దర్శించుకుని ముగ్ధులయ్యారు. తీర్థప్రసాదాలు స్వీకరించి దైవనామస్మరణతో పులకించారు. తూర్పుగోదావరి జిల్లా రౌతులపూడి మండలం శృంగవరం మెరకచామవరం గ్రామాల మధ్య ఉన్న నందనవనంలోని శివాలయంలో అభిషేకం జరిగింది. సోమవారం సందర్భంగా స్వామివారికి పవిత్ర జలాలతో అభిషేకం చేసి పూలమాలతో చక్కగా అలంకరించి హారతులిచ్చారు. రాజన్న సిరిసిల్ల జిల్లా వేములవాడ శ్రీ రాజరాజేశ్వర స్వామివారి ఆలయం భక్తజన సంద్రంగా మారింది. ఆషాఢమాసం సందర్భంగా స్వామివారిని దర్శించే భక్తులతో ఆలయ ప్రాంగణం నిండిపోయింది. ఆలయ ఆవరణలోని ధర్మగుండంలో భక్తులు పుణ్యస్నానాలు ఆచరించి రాజరాజేశ్వర స్వామి దర్శనార్థం క్యూలైన్లలో బారులు తీరారు. ఓం నమ శివాయ స్మరణలు చేసి స్వామిపై తమ భక్తిని చాటుకున్నారు. దర్శనానంతరం ఆలయ ఆవరణలోని గండ దీపానికి నూనె సమర్పించి మొక్కలు తీర్చుకున్నారు. పలువురు రాజన్న భక్తులు కోడె మొక్కలు చెల్లించుకున్నారు. అలాగే జగిత్యాల జిల్లా కేంద్రంలో పురాతనమైన సహస్ర దేవాలయంలో సహస్రలింగాలను దర్శించి భక్తులు పూజలు నిర్వహించారు. భక్తులు ఆలయం చుట్టూ ప్రదక్షిణలు చేసి పరమశివుడికి స్వయంగా అభిషేకాలు జరుపుకుని పరవశులయ్యారు. అన్న పూజలు చేసి మంగళహారతులిచ్చారు. ఆలయ ఆవరణలోని వినాయక స్వామివారికి నందీశ్వరునికి భక్తులు పూజలు చేసి తరించారు. తిరుమల నాదనీరాజనం వేదికపై సోమవారం రాత్రి గాత్ర కచేరి కార్యక్రమం జరిగింది. కేరళకు చెందిన కొన్నియూర్ సురేష్ ఆలపించిన కీర్తనలు శ్రీవారి భక్తులను అలరించాయి. వివిధ
ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి మధ్యాహ్నం 1 గంటకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాల్లో మళ్ళీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.